좋다가 점점 이렇게 내려올수록 흐려지더니 비가 내리는 거예요. 그래서 우리 객석에 계신 분들이 비를 많이 맞으시진 않을까, 또 이렇게 비 때문에 집에 가시지는 않을까 걱정을 했는데 이렇게 많은 분들께서 또 함께 즐겨주시니까 제 마음이 진짜 너무너무 훈훈하고 좋습니다. 우선 의령 홍희 장군 축제에 저를 초청해 주셔서 진심으로 감사드리고요. 우리 오태환 군수님께도 정말 진심으로 감사드립니다. 또 의령 국민 여러분들께 이렇게 실제로 인사드리는 거는 오늘 처음인 것 같아요. 의령에 이렇게 귀한 곳에 저를 초청해 주셔서 진심으로 감사드리고, 오늘 또 마침 이렇게 촉촉하게 비가 오니까 그강을 건너지 마오를 한번 이렇게 촉촉한 분위기로 여러분들께 들려드리면 좋을 것 같아서 두 번째 곡 그강을 건너지 마오 이어서 불러드릴게요. 큰 박수 부탁드립니다. 가지를 마오 그 강을
감사합니다. 네. 제 곡 그강을 건너지 마오였습니다. 이런 분위기에 곡이 어울렸나요? 네, 사실 비가 오면은 이렇게 앞에 비닐로 스피커를 막아놓거든요. 그래서 이 소리가 여러분들께 잘 전달이 됐을까 항상 걱정인데 잘 들리셨나요? 감사합니다. 오늘 이렇게 많은 우리 가수분들, 팬분들께서도 이렇게 자리를 함께 해주시고 우령 국민 여러분들께서도 이 궂은 날씨에도 불구하고 함께 해주셔서 너무너무 기쁜 마음이고요. 이제 슬픈 노래를 불렀으니까 좀 신나는 노래로 한번 분위기를 띄워보려고 해요. 올해 제가 정규 2집을 발매를 했는데 신곡을 먼저 선공개를 했어요. 제목이 조금 자극적이에요. 나 미쳐 라는 노래를 발매를 했거든요. 근데 이게 진짜 막 나 미쳐가 정말 미쳤다 이런 게 아니라 이렇게 부부간에 또 연인간에 연애를 하고 결혼을 해서 뭐 살다 보면은 정말 사랑하다가도 진짜 미치겠는 일들이 또 가끔 있잖아요. 근데 저도 늘 뭐 행복하게 잘 지내는 것 같으면서도 육아할 때 좀 싸우기도 해요. 다툼 의견이 안 맞으면 좀 다툼이 일어나지만 그럼에도 너무너무 사랑하기 때문에 함께 극복하고 잘 살아보자 이런 내용의 신곡을 좀 귀엽게 한번 내봤거든요. 오늘 여러분들께 라이브로 들려드리려고 하는데 함께 분위기 즐겁게 즐겨주셨으면 좋겠습니다. 나 미쳐 이어서 불러드릴게요. 큰 박수 부탁드립니다. 내가 미쳐요? 최고야! 와, 너무 여기 지금 열기가 굉장히 뜨거운 존이 있는데 이렇게 비가 옴에도 불구하고 이렇게 뜨겁게 응원을 해주셔서 오늘 정말 너무 저도 즐겁게
정말 오늘 추억도 만들고 가는 것 같습니다. 오늘 이렇게 흥겹게 잔치 같은 분위기인데요. 우리 의령 국민 여러분들께 이 잔치 같은 분위기에 걸맞게 또 잔치로구나라는 노래를 불러드리고 저는 이만 물러가려고 해요. 근데 여러분들께서 잔치로구나 하면 우와 소리만 질러주시면 더 이 분위기가 신날 것 같거든요. 한번 연습해 볼게요. 잔치로구나! 잔치로구나! 이렇게만 한번 해주세요. 아시겠죠? 네, 잔치로구나 이어서 불러드릴게요. 잔치로구나! 감사합니다. 숨이 차네요. 역시 의령에 열심히 달려온 보람이 있네요. 이렇게 지금 떠나가도록 앵콜을 외쳐주셔서 마지막 곡 이렇게 물 한 잔 마시고 그러면 앵콜을 해도 될까요? 네. 물이 있을까요? 없으면 뭐 그냥 해도 됩니다. 네. 물이 있을까요? 없으면 뭐 괜찮아요. 이 흥아리랑도 여러분들께서 잔치로구나처럼 호응을 해주시면 돼요. 이렇게 제가 따라라란 따란 하면은 여러분들께서 네 맞아요 흥만 해주시면 되거든요. 한번 연습해 볼게요. 따라라란 따란 따라라란 따란 물이 왔습니다. 네 여러분들께서 흥만 외쳐주시면 돼요. 아시겠죠? 그럼 마지막 곡 흥아리랑 불러드리고 여러분들께서 또 뒤에 우리 강문경 오빠가 엄청난 무대를 또 이제 준비를 하고 있거든요. 여보라고요? 아니죠? 네, 그래서 제가 흥아리랑으로 분위기를 이렇게 띄우고 가도록 하겠습니다. 아시겠죠? 다시 뵙는 그날까지 의령 국민 여러분 정말 늘 건강하시고 더 행복하셨으면 좋겠습니다. 초청해 주셔서 진심으로 감사드립니다.